ওবা, রানু ভাই। হ্যাঁ। আজকে তো কুনুগুরে পাইলাম না। আচ্ছা। মানে তামাশা লাগের আজকে রে ভাই, ফকট তে খাওয়া লাগবো। মানে বললা এখন যদি পাইলিতাম আজকে। এ তো কিছু লইলিলাম নে, খানিও চলি গেল আজকে। এবো আস্তা দিন বাকি আছে বা। হ্যাঁ? এবো বাক্কা সময় রইছে। হয়। আস্তে আস্তে যাই পার্কে দি। দেখলে এনো গিয়া কতগু পাইলাই নি। পার্কে দি গিয়া যদি কতগুরে পাইলাই, খাম লইলিমু নে। তুমি খালি লগে থাকিও খালি আমার। আছি আমি, হ্যাঁ? চলো, দেখা যাউক। চলো, চলো। পাইলিমু কতগু। দেখি কতগুরে পাইলিতাম পারি হন পাইলি গেলে। এটা পার্কো তো বহুত গু আছে না, এটা বইতা কইন, নিরাই সিরাই। হয়। চলো, চলো, দেখি চলো। কিতা বলে। আও। বুঝছো নি রে ভাইয়াইন, লন্ডন অইলো গিয়া ভিজিট দেশ। অত অনেকে কয়, মাইয়ারা সবসময় চক্কর মারে, কাম করে কোন সময়। ওদের সপ্তাত একদিন বা দুই দিন তুমি অফ পাইলায়, ইদিন ঘরো বই থাকতায় না। একটুক বারাইয়া চক্কর দিতায়, নিজের আত্মীয় স্বজন পরিচিত এরার লগে দেখা সাক্ষাৎ করতায়, মনও ফ্রেশ হয়, আর মন ফ্রেশ অইলে কামের শক্তি বাড়ে। এর লাগি ফ্রি সময় সকলের লগে দেখা সাক্ষাৎ করিও, আর একটু ঘুরাঘুরি করিও, ঘরো বইয়া সময় পাস করিও না, বুঝছো নি? কারণ সারা সপ্তাহ কাম করিয়া একদিন আর দুই দিন যে অফ পাও, ইটা অইলো গিয়া মাইন্ড ফ্রেশের সময়, বুঝছো নি? জি, জি। কারণ আমার তো পয়সা কাম কাজ নাই, আমারে একটা কাম কাজ দেয় না, আমি তো কেয়ার বিষয়ে আছি। তো ও না, কাম কাজ মিলের না। ইখান বুঝছি, তে ইটা বিষয়ে কামির লগে মাততে অইবো রে ভাই। ইয়ে সব সমাধান। সব সমাধান। তার গেছে কইলে সমস্যা অই যায়। আচ্ছা, আচ্ছা। তে বুঝছো নি? একটু ফোন করেন যেন কামিল, আমি কামিলর লগে মাতমু নি বিষয়ে। আমি এখন যাই কি ভাই সাহেব, আমি যাই, একটু দরকার আছে কেন? আচ্ছা, আচ্ছা। দেখা অইবো। ভাই, দেখা অইবো। তে রাজু কিতা বুঝছো তো কিতা কইছি? একদিন ফ্রি পাস, একদিন একটু সময় দিস, নিজের আত্মীয় স্বজন, ফ্রেন্ড বন্ধুরারে, ফ্যামিলিরও সময় দিও, বুঝছো নি? তে আর আমার তো সেম অবস্থা, কামিলর লগে মাতছো তুমিও নাই আমার বিষয়ে। ওই কামিল লগে সবটা মাতমুনে, কামিলের গেছে সব সমস্যার সমাধান আছে রে ভাই। এর গে কইমুনে, কইমুনে সব। ইয়া আল্লাহ রে, ও ভাই ফোন দিছে রে বো। হ্যালো, কিতা খবর, বালা নি? ও, ইয়া আল্লাহ রে বা, তোর দায় আর মাততে লাভ নাই, তোর দায় আমি ভিসা তুকাইতে তুকাইতে পারলাম না। দেখি আমি আমার ফ্রেন্ড এগুর লগে মাতছি, দেখলাম তার লগে, দেখি তাই কিতা কয়, বুঝছত নি? আচ্ছা, আর কিতা খবর, বাড়ি সকল বালা নি? আচ্ছা, ঠিক আছে। ওই, আচ্ছা। এক বিপদো পড়লাম নে, দেখলাই নি বাসনা। এখন দেখি তো না কেউ নি পাই, পাইলে মাতা লাগবো। ইয়া, অন্য দেখি বারো সে ন। টেনশন করিস না, টেনশন করার ইয়া আল্লাহ রে বা। ইয়া আল্লাহ ভাই, কিতা অবস্থা? আসসালামু আলাইকুম, বালা আছো নি? ওয়ালাইকুম আসসালাম, কিতা ভাই, বালা নি? হয়, বালা নি ভাই? কিতা অবস্থা কিরণ? আয় ভাই, বালা আছি, বড় টেনশন, টেনশন লাগে। ও টেনশন ভাই, বাংলাদেশ থাকি ফোন আইছলো ভাই। কিতা অইছে? ও ভাই, এগুরে আনাইতাম কইছলাম, অন তো কুনু বাদি কুনতা করতা পারাম না, নিজরও কাম টাম নাই, তাইনুকা পড়ছি বিপদো। এখন তারে ও দেশো আনাইতে চাইরা। ওই, ওই, আনাইতাম চাইলাম, আছে নি জানা মতো কেউ? জানা মতো তো এ কামিল ছাড়া তো আমি আর কেউরে জানি না। ও। কামিলর লগে মাইত্তা দেখতাম পারি, তার গেছে ইতা বালা লিংক থাকে। ও, তে একটা ফোন দিয়া দেখিলাও তারে, দেখো কিতা কইন যে। আচ্ছা, আমি দেখি কামিলরে একটা কল দিয়া, যদি এই তার লগে মাইত্তা অই যায়, তে অনো দেখবায় না। আমার আর জানা কেউ নাই কি কামিল ছাড়া, হ্যাঁ? আচ্ছা, তে দেখিলাই কল দিয়া, অন দেখিলাও। দেখিলাও, দেখিলাও একটা কল দিয়া। তে আমি কল দিলাম। কারণ তারে না আনাইলে বড় সমস্যা তৈরি গেছে। ও নো কামিল, ও কল দিলাম। হ্যালো? এই রুশেল ভাই নি? ও কামিল, কিতা অবস্থা? বালা আছত নি? ও তো আছি বালা, কিতা অবস্থা? না, ও আমি অনো হোয়াটসঅ্যাপে করে দিতে পার্ক ওটার মাঝে আসলাম। তোর লগে একটা দরকার আসলো ভাই, এক বিষয়ে মাততাম আসলাম। তুই দাঁড়া আছে তাহলে আইও নাইলে পার্কো। কিতা ভাই দরকার? তোরা যারা কইলা শর্টকাট, আমি তো বাক্কা বিজি থাকি, বুঝছো নি? কওছাইন। না, ওই একজন আর কি, ওই যে ভাই কিরণ, তানের ভাইরে আনাইতো ও দেশো, তো তোর গেছে তো বালা লাইন গেট আছে, তো ও বিষয়ে মাতিলাম নি, তুই যদি ও, আইতে। তে তো সমস্যা না, সমস্যা নাই। গত হাপ্তাও সাতজন আইছইন। তে তুমি আইও ভাই দে, আমি আছি ও পার্কর ও মাতাম গায়। অবস্থা আইও তুমি। আচ্ছা, তে আইরাম রে ভাই, ওকে। লই আইও, বেটা, লই আইও। আচ্ছা, আচ্ছা, ওকে, ওকে, আল্লাহ হাফেজ। ওকে, ওকে। আইও বা হনো, কামিল আছে, তার লগে অনো গিয়া দেখা কইরা মাতিলিমু নে। আমরা তো উঠি যিতাম। আচ্ছা, তে, ওকে। ওকে, আইও। স্যার, ঠিক আছে না নি? হয়, হয়, ঠিক আছে। আচ্ছা, আচ্ছা, যাই কি, দেখা অইবো নে পরে। আচ্ছা, চিন্তা করিস না। ইনশাআল্লাহ দেখা অইবো নে। ওকে, আল্লাহ হাফিজ। ওকে, বাই। তাও কামিলে তো যাইতো না, না? হয়, হয়, কামিলে তো যাইতো না। বাবা, রানু ভাই, ভাই। আমি একটা ফোন করিলাই, বুঝছো নি? দেখি একটা কি পাইছি। রুশেল ভাইরে তো চিনতা, তাইন কইছইন একজনরে লইয়া এরা। মরি যিবো আশা রাখরাম। নাস্তা করিলিমু নে দুইজনে গিয়া হোয়াটসঅ্যাপ লাগাও, ফোন লাগাও, কামিল ভাই, ফোন লাগাও। আমি একটা ফোন লাগাই। কই রে, জব্বার কই তুই? আছত নি বালা? ওই, ওই, ওই। তোর যে কিতা কইলে সমস্যা, কিয়ার বিচার খেয়ে আইছিল? কাম, ইতা কুনু সমস্যা নাই। কামর তো অভাব নাই। বাইর গেছে খালি কাম আর কাম। তুই আজকে লইয়া আইস রাইত, সামনের সপ্তাহ থাকি কাম দিলাম লাগাই আমি। ওকে, ওকে, কুনু সমস্যা নাই। আমারে এ ঘরর নিচে খালি ফোন দিস, পাইবে আমারে। ঠিক আছে, তে রাখি দেই। ওকে রে ভাই। ওই তো কামিল, নো? দেওয়া, ওই যাচ্ছ নি? হয়, হয়, কিতা অবস্থা? এরে, আইও, আইও, আইও। কই বা? কিরণ ভাই, আও না, ও তো তার কথা কইছিলাম। হ্যাঁ? ও, আচ্ছা, আচ্ছা। ও ভাইর কথা কইছিলাম নি? ও, ও, ভাই। আছো নি বালা? আছি ভাই, বালা। কিতা খবর ভাই? না, তো আছি বালা। ও বড় ভাইয়ে ফোন দিলা, কিতা সমস্যা? কও দেখি, কও চাইন ভাই। ও, মাতছিলাম আগে যে ভাই ওগুরে আনাইতাম কইছিলাম যে দেশ থাকি। অন বৈদ্য নে মালর লগে মাতছি, অখন কেউ কুনু ভাইরে কুনতা অর না। না, অর না। ও তাইর লগে মাতার পরে কইরা যে তুমার কথা, বলে, "আচ্ছা, যাও।" কুনু সমস্যা নাই, কুনু সমস্যা নাই। টেকা থাকলে বিদেশ কে যাইতে পারে না? হয়, হয়। আমার গেছে যতজন আইছইন, বিদেশ আইয়া ইতা অটোমেটিক পৌঁছইন, কুনু সমস্যা নাই। আচ্ছা, আচ্ছা। গত সপ্তাহ সাতজন আইলা। হ্যাঁ। সামনের সপ্তাহ আরো সাতজন লাইনো। ইয়া আল্লাহ, অনেক, তুমি তুমার ভাই ও সপ্তাহ আনিলতায় নি না কিতা? না, ও তো আরো পারলে আনিলতাম। পারলে আনিলতায়। হয়। টেকা পয়সা ক্যাশ আছে, ক্যাশ আছে, ক্যাশ আছে। হ্যাঁ? ক্যাশ আছে। ক্যাশ আছে। সপ্তাহ আছে, দেখা যায়। তে কুনু সমস্যা অইতো নায় তো? না, না, সমস্যা অইতো নায়। দেখিও কিন্তু আমার মাতর লগে কুনু নড়চড় অইতো না। না, না, মাতর লগে কুনু নড়চড় অইতো না। আপনার মাতর লগে যেমন নড়চড় অইতো না, আমারও অইতো না। আচ্ছা, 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 তে এক কাম করি লাই। আর কিছু লই যাই। কিছু বায়না লই লাও কাজ। বালা করি একটা কন্ডিশনে মাতো, মাইত্যা যাও, একটা কন্ডিশনে যাও। কাম করো, তোরা কিছু অ্যাডভান্স দিলাও পয়লা আজকে। ওই, ওই, অখন কিলা কিতা আগে অখন বুঝি তো নো। তুমার ভাইর পাসপোর্ট আছে তো? আছে, আছে। এটা রই গেছে। রই গেছে। পাসপোর্ট দিবায় খালি তুমি। টিকিট মিকেট যা লাগে, আচ্ছা। সবতা আমার। ও আচ্ছা। কত টাকা দেওয়া লাগবো? একবারে 12 লাখ টাকা। ইয়া আল্লাহ, আল্লাহ, অত তো দেওয়া লাগবে। আর কম পারতাম, খালি তাইনর ফোনে, নাইলে 15 লাখ কইলাম নে। 15 লাখে আনছির মানুষ সাতজন করি তাই। তাইনরে জিকাও। ও। তাইন নিজে দিছে মানুষ চাইরজন। তুমি আইছইন নি তাইন, তারা? আইছইন। এরা কাম করে রাইয়া। এরা কাম করে রাইয়া। আচ্ছা, আচ্ছা। মানে কথা অইলো তুমি আগে আজকে কিছু দিলাও, অ্যাডভান্স দিলাও। তে তুমার কাম শুরু অইযিবো, আগামী সপ্তাহ তুমার ভাই আইবো। আচ্ছা, তে অখন ভাই কিলা কিতা করা যায় বা? আমি তুমারে জাস্ট পরিচয় করাই দিছি, হে কাম করে আমি জানি। হ্যাঁ। এখন টেকা পয়সার বিষয় আর লেনদেন, ইটা তুমি বুঝিয়া করো রে বা ভাই। বুঝছো নি? ও। না, না ভাই, ইয়া আল্লাহ। আপনে নির্বেজালি মানুষ তাইন, টেকা আপনে দেউক্কা নিঃসন্দেহে। আচ্ছা ভাই, আল্লাহ আল্লাহ। ও সপ্তাহের ভিতরে আপনার ভাই কিবা আইতা পারইন নি দেশো। আচ্ছা, ঠিক আছে, টেকা পয়সা পড়তো নায়। বাবা, 100 লইলাই। ও লইলাও আমার তো। কাম অইযিবো নে। 100 পাউন্ড আজকে ইল্লাও ডিপোজিট। আচ্ছা, আচ্ছা। আর তুমারে দেওয়া বাদ বাকি বিস্তারিত আমি ফোনে। আচ্ছা, ঠিক আছে, অসুবিধা নাই। সকলতা মানষর লগে মাততো না। আচ্ছা। হ্যাঁ? আচ্ছা, তাহলে তে 100 পাউন্ড দিয়া যাও কি আজকে? তে দিলাই তো না 100। না কিতা? আচ্ছা রে বাবা, তুমার ইচ্ছা, এই বিষয়ে তো আমি আর কিছু কইতাম পারি না। এখন দেখো তুমি। আচ্ছা, দাও, আল্লাহ, আল্লাহ, কিতা দিলাই রাখো। দিলাও, 100 দিলাও। সমস্যা কত মানুষ আইলা রে ভাই, ও তো টেকা দিবায়, কাম অইবো। হয়। হ্যাঁ? আচ্ছা, ঠিক আছে, তুমি কুনু টেনশন কইরো না, সামনের সপ্তাহ তুমার ভাই আইয়া পৌঁছায়। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। হ্যাঁ? দেখা অইবো না বা? আচ্ছা, চলো। চলো। আমরা যাই গি, দেখা অইবো। ওকে, আল্লাহ হাফেজ। হ্যাঁ? ওকে। ভাই, তে দেখা অইবো। আচ্ছা, তে আর যোগাযোগ করো, আর তার, আমি হারাইয়া দিছি মাত্র, যাতে কুনু ভাই, মানুষ কতজন আনলাম, তুমি তো নিজেও জানরায়, দেখলায়। ইখান জানি করি তো দিছি, বাট তার লগে ইতা কিছু করিও না। কুনু সমস্যা নাই। আর ওদের আরোটা কিতা কইলা, ও কার কইলা, কাম লাগে না ইতা। ও যে কেয়ার ভিসা যে জাকিরের। ইতা কামর কুনু অভাব নাই, আমার গেছে তো সকল সমাধান, তুমি জানরায়ও। হ্যাঁ? কেয়ার ভিসা কও আর তুমার স্টুডেন্টও কও, যে আছে তা থাকো, কামর অভাব নাই আমার। আচ্ছা, ঠিক আছে, আমি জাকির খানরে কইমু নে। তে ভাই, পয়সা দিলেই না সব তো। ইতা সবতা, সবতা ক্লিয়ার। ইয়ার দেখা অইবো নে। আচ্ছা, আচ্ছা, তে রানু ভাই, আমি ওকে, আল্লাহ হাফেজ। আইও, আইও। আইও। তুমারে যে আমি কল্লা দোয়াল্লা দিরাম, তুমি যে বুঝছো টেকা দিলাই নাই। এখন সামনাসামনি আমারে জিকাইরা, এখন আমি সামনাসামনি তুমারে না করতাম কিলা? আর টেকা তুমি এখন টাস করি 100 ডিপোজিট, 100 ডিপোজিট, এই বিষয় বালাইলে বাইন মাইত্যা, বুঝিয়া তা না তার লগে ডিপোজিট করতাম। সবতা তো রে ভাই বুঝার আগেও দিলাও যে তা। ও, কিতা করমু রে বাবা, এই বুঝছি না। তে আচ্ছা যাও, দেখা যাইবো। আচ্ছা, দেখি তারে কিতা কাম করে না করে। তে উঠি যাও, আমরা যাই গি। ওকে। বাবা, রানু ভাই, কাম তো অই গেছে, টেকা তো 100 লই লিছি। হয় বা। এবলা দুইজনে গিয়া, ও আচ্ছা বলকে পেট ভইরা খাই দি রে ভাই, যে ভুক লাগছে রে ভাই। আইও সকাল লাও, আমারও ভুক লাগছে। তাড়াতাড়ি আও, তাড়াতাড়ি আও, তাড়াতাড়ি আও। বললাম মিলি গেছে। হয়, হয়।